코를 심하게 골면은 잠을 푹 자는 것도 어렵고요. 심혈관 질환 위험도 높아지는데요. 이 코골이의 가장 큰 원인이 비만이라고 합니다. 체중을 5%만 줄여도 코골이 증상이 많이 개선된다는 연구 결과가 나왔습니다. 이충헌 의학 전문 기자입니다. 코골이 때문에 병원을 찾은 30대 남성입니다. 체중이 85kg에 달할 정도로 살이 찌면서부터 코골이가 심해졌습니다. 내시경으로 원인을 찾으려고 수면 마취를 하자 이내 코를 곱니다. 아침에 숙면을 많이 못했다 이런 거 피곤함도 많이 있고 또는 이제 일을 하거나 할 때 집중이 좀 안 되고 좀 졸린 감도 있고. 코골이는 코에서 목까지 공기가 지나는 길이 좁아질 때 생깁니다. 비만으로 목 부위에 지방이 쌓이면 혀의 뿔이나 편도 등의 조직이 커지면서 기도가 좋아집니다. 핀란드 연구진의 조사 결과 과체중인 사람이 체중을 5%만 줄여도 코골이와 수면무호흡증이 80%가량 줄어드는 것으로 나타났습니다. 체지방은 주로 피부의 아래만 있다고 생각하는데 그렇지 않고 점막 아래도 체지방이 굉장히 많이 존재합니다. 그래서 그런 것들이 소실이 되게 되면 우리 숨쉬는 통로가 굉장히 많이 넓어집니다. 때문에 코골이 치료의 첫 단계는 체중 감량입니다. 체중 감량으로도 코골이가 좋아지지 않을 땐 정확한 원인을 찾아 치료를 받아야 합니다. 옆으로 잠을 자거나 마스크를 끼고 자는 치료 등입니다. 전체 코골이 환자 중 수술이 필요한 경우는 3분의 1 정도입니다. KBS 뉴스 이충헌입니다.